ఢిల్లీ 543 కిలోమీటర్. మంచు కొండలు అద్దరిపోయాయి భయ్యా. మన విలేజ్ సూపర్గా ఉంది. చాలా మంచి ప్లేస్లో ఉన్నాను ఈరోజు నా బర్త్డే సెలబ్రేషన్స్కి మంచి ప్లేస్ సెట్ అయింది మొత్తానికి. చాలా హ్యాపీగా ఉన్నాను. అసలు యాక్చువల్గా బద్రీనాథ్ క్లోజ్ అని వినగానే నేను చాలా డిసప్పాయింట్ అయిపోయాను. ఎందుకంటే మా చార్ధామ్ యాత్ర ఫుల్ఫిల్ అవ్వకుండా ఆగిపోతుంది అని చెప్పేసి. బట్ టైం చాలా బాగుంది. సో అనుకున్న విధంగా వైజాగ్ నుంచి కేదార్నాథ్ యాత్ర టోటల్ చార్ధామ్ కంప్లీట్ చేస్తాం. సో ఫస్ట్ విలేజ్ ఆఫ్ ఇండియా కూడా కవర్ చేస్తాం.